자, 여러분 안녕하세요. 오늘은요, 코로나 감염 후에 계속 기침, 그저 후유증일까? 라는 주제로 말씀드리도록 하겠습니다. 34세 여성분이시고요. 이분이 이제 코로나 감염된 이후로 계속 기침이 있는 거예요. 근데 이 기침이 좀 오래 가. 3개월을 갔습니다. 그래서 그 사이에 여러 병원에 갔어요. 뭐 동네 병원도 가고 호흡기 센터도 가고. 그랬더니 다 뭐라 그러느냐. 아, 저기 환자분 코로나 걸리셨었잖아요. 그러니까 그 이후에 기침이 있으실 수가 있어요. 그럼 약 드릴 테니까 보세요. 그럼 약을 준 거예요. 뭐 약은 뭐 진해거담제, 기관지 확장제, 좀 심하니까 스테로이드도 좀 드리고, 항생제 드리고, 뭐 요렇게 해서 계속 좀 본 거예요. 그러니까 약을 먹으니까 어때요? 뭐 좀 나은 것 같기도 하고 아닌 것 같기도 하고 뭐 좀 애매해. 그러다가 어느 날 기침을 하다가 가래에서 피가 섞여 나온 거예요, 이분이. 그래가지고 야, 이건 좀 아니다 이래가지고 이제 다시 병원에 가가지고 CT를 찍은 거죠. CT를 찍었더니 뭐가 나왔느냐, 이 기관지, 좌측 기관지를 이렇게 좀 압박하고 있는 폐암이 나왔습니다. 자, 이걸 보고 나서 우리는 어떤 생각을 해야 될까요? 자, 이 코로나 걸린 다음에 기침 있으면은 폐암일 수도 있으니까 CT를 찍어봐야 되겠다? 이거 아닙니다. 이거 아닌 경우가 훨씬 많을 거예요. 제가 말씀드리고 싶은 건 뭐냐면요, 이게 원래 하던 대로 해야 된다는 겁니다. 그러니까 자, 만약에 이분이 코로나가 아니었다, 이렇게 생각을 해볼게요. 그러면은 지금 그냥 코로나를 빼고 생각해보면 그냥 3개월 동안 기침을 한 거 아니에요. 그럼 이거 자체가 뭐냐면 만성 기침이에요. 만성 기침. 그러면 이제 만성 기침에 대한 평가가 쭉 진행이 돼야 되잖아요. 예, 뭐 어퍼 에어웨이 커프 신드롬 또는 뭐 위식도 역류, 이건 이제 상기도 기침 증후군이라고 하는 증후군입니다. 그리고 요거는 위식도 역류, 그 다음에 뭐 약 때문에 그럴 수도 있고 천식 때문에 그럴 수도 있고 뭐 호상구성 기관지염 이런 것도 있고 아니면 뭐 다른 호흡기계 질환도 있고 쭉 이제 이밸류에이션 하는 게 있어요. 이런 식으로 의심을 하고 쭉 검사를 하다 보면 아마 오래지 않아서 진단이 내려졌을 거예요. 근데 이분은 마침 이때 코로나에 걸린 거예요. 그러니까 이제 다들 이렇게 생각한 거죠, 그냥. 아, 이거 코로나 걸리고 나서 기침하는구나. 아, 3개월, 조금 오래 가긴 하는데, 이것 때문이겠지. 이렇게 생각을 한 거죠. 그래서 좀 안타까운 증례였고, 사실은 뭐, 이렇게 따져도 꼭 맞는 건 아니었어요. 왜냐면은, 우리가 이제, 이렇게 생각을 하려면, 이건 이제 포스트 인펙셔스 커프에 해당이 되는 거거든요. 그러니까 감염 후에 나는 기침. 이거는 이제 뭐 만성 기침으로 올 수도 있지만 또 아급성으로 많이 옵니다, 보통은. 그래서 3주에서 8주 사이로 끝나는 경우가 많아요. 근데 이분은 훨씬 넘었잖아요. 그러니까 사실은 조금 더 자세한 검사를 미리 했어야 되는 그런 카테고리에 사실 들어갑니다. 그러면 또 이런 의문이 있을 수 있어요. 아니, 이분은 폐암인데 어떻게 증상이 코로나랑 딱 맞춰서 나왔지? 근데 그럴 수 있어요. 왜냐면은 여러분들 뭐 폐암이라는 게 꼭 증상이 딱 나타나는 그런 게 아니거든요. 물론 뭐 있는 사람도 있지만, 그러니까 요렇게 이제 있다가 뭐 잠자고 있으면 모르는 거예요. 그러다가 이제 코로나 감염이 되니까 기관지도 좁아지고 뭐 가래도 끼고 이러면서 증상이 확 나타날 그런 경우도 있을 수 있습니다. 자, 우리가요 아직 코로나에 대해서는 모르는 게 많아요. 코로나 후유증은 더더욱 알려진 게 별로 없죠. 그러면은 일단은 정석대로 원래 하던 대로 하는 겁니다. 그리고 이제 제 개인적인 생각으로는요, 이게 코로나 후유증으로 기침이 있는 게 뭐 다른 감염증 이후에도 기침이 다 있을 수 있잖아요. 포스트 인펙셔스 커프가. 그러니까 그런 거에 비해서 뭐 크게 다를 것 같지는 않거든요. 뭐 꼭 기침이 아니라 다른 어떤 증상이라고 해도 코로나 후에 나타났다고 해서 전부 다 코로나 후유증이다? 요렇게 단정을 지으면 좀 곤란할 수도 있다라는 말씀을 드리고 싶은 거예요. 그냥 원래 있던 병일 수도 있는 거예요. 모든 걸 코로나와 연관지면 안 된다라는 겁니다. 자, 다시 한번 말씀을 드리면 제가 이거 기침 있다고 해서 다 이거 폐암이고 이거 절대 아닙니다. 아닌 사람이 훨씬 많아요. 하지만 이제 뭐 2개월 넘어서 계속 기침을 하고 또 좋아질 기미가 안 보이고 흡연자고 뭐 이런 또 위험 인자가 있고, 그러면은 우리가 만성 기침에 대한 정석적인 평가, 필요하다면 뭐 엑스레이, CT까지 진행을 해볼 수 있다고 생각을 해요.
그러니까 오늘 말씀드린 증례는요, 이 체스트라고 하는 저널에 이제 뭐 올라온 케이스 리포트인데요. 아주 뭐 이게 잘 정리돼서 잘 검증된 그런 리포트는 아니었어요. 그런데 이런 상황이 우리나라에서도 충분히 있을 수 있는 일이라고 생각이 돼서 우리나라 증례 아닙니다. 우리나라 증례 아니에요. 그래서 일단은 준비를 좀 해봤고요. 오늘도 경청해 주셔서 대단히 감사합니다.